안녕하세요. 대단히 반갑습니다. 한 말씀만 하소서 오 박완서. 로스앤젤레스 남쪽 오렌지 카운티는 풍치 아름답고 기후가 온화했다. 여기서는 초겨울로 접어들 무렵에 떠났는데 그곳 날씨는 봄의 한가운데 같았고 수목의 푸르름은 한여름 같았다. 침실이 있는 2층 창을 가리게 무성한 나무에는 낭수와 비슷한 새빨간 꽃이 한창이었어. 꿀을 빨아먹으려는 벌새가 시끄럽게 지저귀는 소리에 눈을 뜨곤 했다. 벌새는 새 중에서 가장 작은 새라든가 권충의 대롱처럼 긴 주둥이로 꽃의 꿀을 빨아먹고 산다고 했다. 세상에 별난 새도 다 있지. 한동안은 보는 것마다 다 신기했다. 나무마다 꽃나무 아닌 게 없었다. 꽃지고 잎 피는 게 아니라 꽃과 잎이 동시에 무성한 것도 신기했고 새파란 잔디 위로 노란 은행잎이 지는 것도 신기했다. 차로 30분도 안 되는 거리에 바다가 있었다. 태평양이었다. 태평양. 그곳 바닷가에 서면 바다가 크다는 느낌이 가슴이 뿌듯하게 차올랐다. 나는 그때 처음으로 수평선이 직선이 아니라 거대한 호라는 걸 알았다. 앞이나 좌우로 시야를 가로막는 섬도 곳도 없는 다만 광대무변한 해안선에서 바라본 수평선은 앞이 부풀고 좌우가 아스라이 휘어 보였다. 과연 지구가 둥글긴 둥근가 보다. 나는 그 사실을 내가 처음 발견한 것처럼 신기했고 한편 자신의 존재를 바닷가 모래알보다도 미소하게 느꼈다. 자연으로부터 받은 위안처럼 편안한 것도 없었다. 그러나 그 밖의 미국적인 구경은 조금도 재미있지 않았다. 집안에 큰 불행이 닥친 걸 이국 땅에서 소식만 듣고 가족과 함께 하지 못한 막내의 고통도 컸으련만 그에게는 다만 동참하지 못한 것만 죄스럽게 여겨 너무 잘해주려고 애쓰는 것 같았다. 딸과 사이가 힘을 합해 주중엔 가까이 주말이면 멀리 그저 어디든지 끌고 다니려고만 했다. 온종일 달려 밤중에 산중 오두막에 도착해서 하룻밤을 자고 새벽에 일어나 거대한 자연에 접하고 다시 온종일 달려 집으로 돌아온 적도 있었다. 그래 밭대자 캘리포니아도 못 벗어났다는 소리를 듣고 이놈의 땅덩어리가 과연 크긴 크구나 싶을 뿐 아무런 가망도 일지 않았다. 놀러 나갔을 때마다 찍은 사진이 한 보따리나 되었다. 어느 날 막내가 그것들을 날짜별로 정리하는 걸 옆에서 보다가 문득 이상한 생각이 들었다. 분명히 나를 넣고 찍은 사진이건만 나는 거기 가본 기억이 하나도 나지 않았다. 사진마다 그랬다. 풍경과 나는 억지로 갖다 붙여놓은 것처럼 부조화스러울 뿐이었다. 그 애들은 성심성의껏 한 효도를 헛수고로 만들어버린 것 같다. 내심 미안했지만 아무 말도 하지 않았다. 여기는 우리 아들을 기억하는 사람은 아무도 없는 고장이다라는 생각이 처음에는 홀가분하고 편하더니만 점점 그것도 별게 아닌 게 되었다. 내 아들의 추억과 전혀 연관 지을 수 없는 이구의 풍경과 사람들은 내 아들이 죽었는데도 희희덕대며 일상을 영위하는 내 나라 사람들이 꼴보기 싫은 것과는 다른 괴로움을 불러일으키는 것이었다. 외로움이라도 해도 좋았다. 벼랑간 악이라도 써서 구원을 청해야 할 것처럼 그 외로움은 절박했고 집에서보다 밖에 나가 많은 사람들 사이에 섞여 있을 때 한결됐다. 디즈니랜드를 구경 간 날이었다. 주말이어서 각양각색의 인종이 모여들어 대혼잡을 이루고 있었지만 워낙 면적이 넓고 구경거리가 다양해서 인기 있는 몇몇 관을 빼고는 오래 기다리지 않고 치딱치딱 돌아볼 수가 있었다. 딸 내외도 소녀도 그렇게 즐거워할 수가 없었다. 그러나 나는 오후가 되자 다리의 피로보다 사람의 치인 신경의 피로가 견딜 수 없어졌다. 노천 식당에 가까스로 자리를 하나 차지하고 나서 딸과 사이는 먹을 것과 음료를 파는데 줄 서러가고 나는 손녀를 데리고 앉았는데 또 그 절박한 외로움이 목구멍까지 차올랐다. 그리고 내가 참을 수 없어 하는 게 무엇이라는 걸 어렴풋이 깨달았다. 그건 말 못 알아들음이었다. 내 나라에서건 남의 나라에서건 사람 모이는 데 가면 들리는 건 사람들의 말소리라는 것은 두말할 것도 없다. 그때여 남의 말을 엿들으려고 노력을 안 해도 내 나라에서 들리는 건 당연한 내 나라 말이고 어려서부터 들어온 내 나라 말의 리듬엔
공기처럼 의식할 필요 없이 나를 편안하게 해주는 정다움이 있었다. 그러나 거긴 남의 나라였다. 신경을 곤두세워도 한두 마디 알아들을까 말까 한 것도 괴로웠지만 무엇보다도 견딜 수 없는 것은 그 이질적인 리듬이었다. 그 이질감은 여기는 내가 늘 놀 물이 아니라는 소외감을 끊임없이 일깨워주고 있었다. 그때 나는 생각했다. 만약 어떤 피치 못할 운명이 나를 이 땅에 죽을 때까지 묶어두는 일이 생긴다면 생전 호강을 보장해준다고 해도 아들을 잃은 고통 다음 가는 고통이 되리라고. 그런 걸 깨달은 게 잘못이었다. 귀국하고 싶은 마음을 걷잡을 수가 없었다. 아무것도 때는 구경하기 싫었다. 다만 바닷가에 나가는 것만은 실정이 안 났지만 그것 또한 그 바다가 태평양이기 때문이 아니었을까. 내 나라까지 다 있을 태평양의 화려장엄한 낙조를 바라보면서 내 나라에선 지금쯤 저 태양이 중천에 떠 있겠지 싶을 때의 감상은 찝찝하고도 절절했다. 겨울을 나기는커녕 그 해도 넘기기 전에 귀국을 서둘렀다. 무엇을 잘못했기에 엄마가 저러나 딸이 영문을 몰라 섭섭해하는 것에도 별로 신경을 쓰지 않았다. 내 마음대로 하게 내버려 두어다오. 엄만 다만 자유롭고 싶단다. 이렇게 큰소리쳤다. 그리고 드디어 사방에서 들리느니 내 나라 말만 들리는 고장으로 돌아왔다. 내 나라 말은 바로 내가 놀던 익숙한 물이었다. 공항의 아우성, 엄마, 할머니 하는 아이들의 외침, 그런 소리들이 어우러진 우리말만의 독특한 가락에 나는 깊은 안도감을 느꼈다. 땅에 입 맞추는 대신 나는 그 가락을 깊이 심호흡했다. 그리고 몇 달 후 나는 조금씩 다시 글을 쓰기 시작할 수 있었다. 새로운 소설도 썼고 중단했던 장편 연재도 다시 시작해 마무리를 지었다. 이국에서 경험한 우리말에 대한 그리움은 곧 글을 쓰고 싶은 욕구의 다른 표현이었을 뿐임도 이제는 알게 되었다. 다시 글을 쓰게 됐다는 것은 내가 내 아들이 없는 세상이지만 다시 사랑하게 되었다는 증거와 다르지 않다는 것도 안다. 내 아들이 없는 세상도 사랑할 수가 있다니 부끄럽지만 구태여 숨기지는 않겠다. 그 후 지금까지의 내 홀로 서기는 대체로 성공적이었다고 생각한다. 지켜보던 딸들도 엄마가 마침내 해냈다고 일단은 마음을 놓았으리라. 역설적인 얘기로 들릴지도 모르지만 나의 홀로 서기는 내가 혼자가 아니었기 때문에 가능했다고 생각한다. 가까이서 멀리서 나를 염려해준 여러 고마운 분들을 비롯해서 착한 딸과 사이들, 사랑스러운 손자들 덕분이다. 나만이 알고 느끼는 크나큰 도움이 또 있다. 먼저 간 남편과 아들과 서로 깊이 사랑하고 믿었던 그 좋은 추억의 도움이 없었다면 내가 설사 홀로 섰다고 해도 그건 허세에 불과했을 것이다. 나는 요즘 들어 어렴풋하고도 분명하게 눈에 보이지 않는 사람의 이런 도움이야말로 신의 자비하신 숨결이라는 것도 느끼게 되었다. 주여, 저에게 다시 이 세상을 사랑할 수 있는 능력을 주셔서 감사합니다. 그러나 주여, 너무 집착하게는 마옵소서.